รกิจโจ ณ วัดฝายหิน นะ พร้อมกับเจ้าหน้าตี้ฝ่ายเทคนิคของวิทยาลัยสงฆ์นครลำปาง อาจ๋ารย์พัชริยา ฟองจันตา ด็อกเตอร์ หรือว่าด็อกเตอร์แอม นะ อาจ๋ารย์แอม นะ ได้เมตต๋าลิงก์สัญญาณ นะ เชื่อมต่อสัญญาณหื้อ นะ แล้วก็โยมอ้ายสถาพร สุธาคำ นะ ก็ได้จ้วยกั๋นผลักดัน นะ โยมดีเจดิว อนุพงษ์ ตาจีนะ ดีเจหุ่นกิ๋นข้าวลำ นะ ก็จ้วยกั๋นเกาะกุมลุมลากั๋น นะ ส่งสัญญาณ นะ ไปหื้อยังศรัทธาญาติโยมสาธุชน ได้ฮับฟัง นะ น้ำธรรมกำสอน นะ ขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ในช่วงบ่ายวันนี้ อากาศก็ฮ้อน ศรัทธาญาติโยมต้านตังหลาย แต่เฮาบ่ดีใจ๋ฮ้อนเหมือนอากาศ สภาพอากาศ นะ อากาศมันฮ้อน อย่างเปิ้นว่าเนาะ ช่วงนี้ นะ เดือน 7 เดือน 8 นี่ มันใก้ละ ใก้จะหมดหน้าฮ้อน นะ มันใก้จะหมดหน้าฮ้อน มันก็ยัง นะ เป๋นในช่วงของ นะ ปลายของ นะ ปลายฮ้อน ปลายฮ้อน นะ ต้นฝน นะ ปลายฮ้อนต้นฝน เดือน 8 มาแล้ว ก็เข้าสู่ นะ ก็เข้าสู่ เริ่มจะเข้าสู่หน้าหนาว เริ่มจะเข้าสู่หน้าฝน ขอสุมาอภัยอี่ป้ออี่แม่ เริ่ม เปิ้นก็ไปไถละไว้กบ นะ เอาหญ้า นะ ฟื้นดิน เอาหญ้าหื้อมัน นะ ไว้ตังลุ่ม เอาดินขึ้นมาตังบน นะ เอาดินมาฮับแสงอากาศ นะ ฟอกหญ้าหื้อมันเน่ามันต๋ายเนี่ย ศรัทธาญาติโยม เพื่อจะรอน้ำฝน จะได้หมักได้ดองหญ้า เอามาเป๋นปุ๋ยหมักธรรมชาติ นี่คือวิถีจีวิตของปี้น้องราษฎรจาวบ้าน ตี้ได้สืบต่อๆ กั๋นมาตั้งแต่อดีตเถิงปัจจุบัน เพราะฉะนั้นศรัทธาอี่ป้ออี่แม่นักศีลนักบุญ เฮาต้านตังหลาย นะ มันอยู่ในช่วงของฤดูพายุ ฤดูฝน นะ พายุฤดูร้อน นะ มันก็ โอ้ หนักหนาสาหัส ตึงบ่ว่าของเปิ้น ตึงบ่ว่าของตั๋ว นะ ถ้ามันได้เกิดกับต๋นกับตั๋วแล้ว เปิ้นว่าตกต๋าเปิ้นนี่เป๋นดีใค่หัว โอ้ ผ่อบ้านเปิ้นดู พายุปั๊ด โอ้โห ไอ้น่ะ ตกต๋าตั๋วแล้วเป๋นดีใค่ไห้น่ะ ศรัทธาญาติโยม เอา ผ่อป้อลุงหั้นโล โล่นหกเก็บถาดปู้นนะ เหิดใส่เปิ้น ไอ้น่ะ ศรัทธาญาติโยม บ่ากองถ้าเป๋นต๋าบ้านตั๋วละ หม้อไปตี้ จานไปตี้ กระทะไปตี้ ถ้ามันได้ปึ้งแล้วนะ ศรัทธาญาติโยมเนาะ ลม นะ มันบ่มี มันบ่ได้เป๋นมิตร บ่ได้เป๋นเปื้อน บ่ได้เป๋นฝูงกับใผ มันเป๋นศัตรู นะ ของราษฎรปี้น้องจาวบ้าน เป๋นศัตรูของศรัทธาอี่ป้ออี่แม่เฮา ถ้ามันได้ปึ้งได้ปั๊ดเข้ามาแล้ว โธ่ ถ้าลมออกบ่ฮ้ายบ่ดีก็บ่เป๋นหยังอะ นะ ลมมันน้อยๆ เนาะ แต่ถ้าว่า นะ ลมมันแฮง หรือว่าลม นะ หัวปี๋ นะ มันมา นะ ลมเดือน 7 เดือน 8 นี่ ลมมันจั่งแฮง ศรัทธาญาติโยมเนาะ นะ เพราะว่ามันจะเปลี่ยนฤดู นะ เปิ้นว่าลมหัวปี๋ นะ ลมหัวปี๋เดือน 7 เดือน 8 นี่นะ ศรัทธาญาติโยมเนาะ ก็อาจจะทำหื้อบ้านเฮือนของเฮานี่เกิดความเสียหาย นะ แต่อี่ป้ออี่แม่นี่ถือว่าเป๋นผู้โชคดีนะ เฮาผ่านปัญหา ผ่านอุปสรรคต่างๆ นานา นะ ผ่าน เปิ้นฮ้องว่าผ่านฮ้อน ผ่านหนาว นะ ผ่านแผ่นดินไหว ผ่านน้ำท่วม นะ ผ่านมาทุกสีสัน นะ ถือว่าอี่ป้ออี่แม่เนี่ย เป๋นผู้ตี้มีบุญ นะ เป๋นผู้ตี้มีบุญ มีบุญสั่งสมบุญ นะ ทำบุญ นะ ก็ย่อมได้ฮับผลบุญ บางทีบางครั้ง โอ้ นาบุญแต๊ๆ เอ๊ะ ศรัทธาญาติโยมเนาะ นะ เฮาก็จะอู้กั๋นในเรื่องของบุญ นะ ตี้จะติดต๋าม ติดต๋น และติดตั๋วเฮาไปตั้งแต่อดีตจาติเถิงปัจจุบันจาติ จาตินี้ตราบใดตี้เฮายัง นะ มีบุญ จาติหน้าเฮาก็ย่อมได้เกิดมาแถม เฮา นะ อยู่ในวัฏฏะตี้ฮ้องว่าเวียนว่ายต๋ายเกิด มีความรัก มีความโลภ มีความโกรธ และมีความหลง นะ รัก โลภ โกรธ หลง เฮายังมีอยู่ ศรัทธาญาติโยม ยังมีความฮักลูก ยังมีความห่วงหลาน นะ บางทีบางครั้งโลภตี้ไฮ่ตี้นา นะ เฮายังมีความรัก ความโลภ ความโกรธ นะ ยังโขดหื้อลูก โขดหื้อหลาน นะ และยังสุดท้ายเลยยังมีความหลง หลงเชื่อในสิ่งที่ผิด นี่ ศรัทธาญาติโยม เป๋นสิ่งตี้สำคัญนะ รักโลภโกรธหลง เฮาก็จะต้องเวียนว่ายต๋ายเกิดอยู่บ่ฮู้กี่ภพกี่ชาติละ นะ เฮายังมีความละบ่ได้เตี้ย โอ้ ป้อบ่าน้อยต๋ายไปได้ 7-8 ปี๋ละ แต่ยังกึ๊ดเติงหาตึงวันตึงวัน นะ เฮายังมีความ นะ ความรักและความผูกพันอยู่ นะ ก็บ่สามารถตี้จะ นะ ไปเถิงพระนิพพานได้ นะ ก็จะเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารเฮาจะเนี่ย ศรัทธาญาติโยม จะเป๋นไปเป๋นปี๋เป๋นปี๋ไป นะ เพราะฉะนั้นบรรดาศรัทธา นะ โยมป้อโยมแม่เฮาต้านตังหลาย นะ ก็ต้องพินิจพิจารณาเอา สิ่งไหนทำแล้วมันเกิดความสุข นะ สิ่งไหนทำแล้วมันเกิดความสุข สิ่งไหนตี้ทำแล้วมันเกิดความทุกข์ก็ละเหีย เว้นไว้ นะ สิ่งตี้ทำแล้วเฮาเกิด นะ ความสุข นะ เยียะแล้วมันเกิดความสุข มัน โอ้ มันสบายอกสบายใจ๋ เออ ทำต่อไปเต๊อะ ศรัทธาญาติโยม แต่สิ่งไหนตี้เยียะแล้วตุ๊กข์ตึงเปิ้น ตุ๊กข์ตึงตั๋ว โอ้ เว้นเหีย บ่เยียะเตื้อ นะ รอมันมีความสุขก่อน นะ เฮาค่อยทำ นะ โดยเฉพาะ นะ ก๋านกิ๋น ก๋านอยู่ ก๋านอู้ ก๋านจ๋า นี่ ศรัทธาญาติโยม นะ เป๋นสิ่งตี้สำคัญนะ ก๋านกิ๋น ก๋านอยู่ นะ กิ๋นอยู่แบบมีความสุข นะ สบายอกสบายใจ๋ นะ เปิ้งปี้เปิ้งน้อง ปี้ฮู้สองน้องฮู้นึ่ง นะ เกาะกุมลุ่มลากั๋นมา นะ จ้วยกั๋นก่อร่างสร้างแป๋งวัดวาอารามก็ดี สนับสนุนส่งเสริมกิจกรรมตางด้านพระพุทธศาสนาก็ดี นะ เปิ้นมีก๋านมีงาน นะ เฮาก็จ้วยก๋านจ้วยงาน นี่แหละ นะ เป๋นก๋านตี้ นะ ทำดี นะ กิ๋น นะ กิ๋นดี อยู่ดี ก๋านอู้ก๋านจ๋า เนี่ย ศรัทธาญาติโยมเนาะ นะ ก๋านกิ๋น ก๋านอยู่ ก๋านอู้ก๋านจ๋า นะ ถ้าเฮาทำแล้วมันมีความสุข ทำต่อไป ก๋านอู้ก๋านจ๋าเหมือนเดียวกั๋น ศรัทธาญาติโยม นะ อู้สะแหม่งหูกั๋นน้อยเดียวเนี่ย เกิดความตุ๊กข์เลยนะ โอ้โห อี้กิ๋นแหนงได้เนาะ ดู กิ๋นแหนงได้อู้ เอ้ยนะ ศรัทธาญาติโยมเนาะ นะ เฮาบางเตื้อเปิ้นเฮาว่ามันหลำออกปาก มันผลาดออกไปอะ ศรัทธาญาติโยม นะ บางเตื้อหลาน นะ หกไป นะ ไปจ๊ะเอ๋ เอ้ยเนาะ เฮาสะดุ้งกา บางเตื้อมันหลำออกปาก มันผลาดออกไป เป๋นกำบ่ดีบ่งาม เป๋นกำแจ้งกำด่าเขา นะ หลานน้อยคดเนี่ย ศรัทธาญาติโยม หลานคด โอ้ ปิ๊กมากิ๋นแหนงนะ นะ แล้วสุดท้ายเกิดหยัง เกิดความตุ๊กข์กับตั๋วเฮาเนี่ย ศรัทธาญาติโยม แต่ถ้าว่าเฮา นะ มีความ นะ บ่ตุ๊กข์ก๋าย บ่ตุ๊กข์ใจ๋ นะ เฮาทำสิ่งดี อยู่ดี กิ๋นดี พูดดี ทำดี โอ้ ความสุขมันตึงจะปิ๊กมาหาตั๋วเฮา ศรัทธาญาติโยมเนาะ นะ ถ้าเฮา นะ ฟัง นะ เฮาฟัง นะ สิ่งตี้มันเกิด นะ เกิดประโยชน์ เนี่ย ก็จะเป๋นผลดีกับเฮา แต่ถ้าเฮาทำสิ่งตี้มันบ่เกิดประโยชน์ นะ มันก็จะเป๋นผลเสียกับเฮา บุญก็เหมือนเดียวกั๋น ศรัทธาญาติโยม นะ โดยเฉพาะ นะ เรื่องของ นะ ก๋านกิ๋นก๋านตาน เรื่องของก๋านนับตุ๊นับพระ นะ บางทีบางครั้งกำเมืองบ้านเฮานะ ศรัทธาญาติโยม มันแน่นนะ เปิ้นฮ้องว่า บ่นับตุ๊นับพระ หื้อนับผ้าเหลือง กั๋นว่าบ่นับต่อเฟือง นะ หื้อนับเม็ดข้าว บ่นับตุ๊นับพระ นะ เปิ้นว่าหื้อนับผ้าเหลือง นะ บ่นับต่อเฟือง หื้อนับเม็ดข้าว บางทีก็หื้อนับเม็ดข้าวลีบนี่นะ ศรัทธาญาติโยมเนาะ นี่แหละ นะ บางรูปบางต๋น โอ้ ออกข่าวมา มันก็มีนักมีหลายเนาะ ศรัทธาญาติโยม นะ ทำสิ่งดีพ่อง ทำสิ่งบ่ดีพ่อง นะ มันก็เป๋นวัฏจักร เปิ้นฮ้องนะ เวียนว่ายต๋ายเกิด นะ เนี่ย มันยังป๋าต๋ายตั๋วเดียว เหม็นสาบเหม็นเน่าตึงข้อง นะ อันนี้อาตมาภาพหรือว่าตุ๊ลูกเนี่ย เกยเอามาอู้กับศรัทธาญาติโยมในเรื่องของ นะ พระสงฆ์องค์สังฆเจ้า นี่หยังเถิงเอามาอู้ บ่ได้ออกมา นะ อู้เมินละ วันนี้ปกป้องตั๋วเก่าเนี่ยสักหน้อย ศรัทธาญาติโยมเนาะ ปรับความเข้าใจ๋หื้อกับศรัทธาญาติโยม นะ อี่ป้ออี่แม่เฮากิ๋นข้าวเนี่ย วันนึ่งเฮายังกิ๋นสามคาบปู้น นะ เฮาบ่ใจ้ได้กิ๋นข้าวคาบเดียวแล้วแล้วเลย นะ บางทีบางครั้งแม่ตอนมา โอ้ อยากกิ๋นแถวมะม่วงปู๊น อยากกิ๋นแถวผลไม้ นะ อยากกิ๋นแถวของหวานเนี่ย ศรัทธาญาติโยม เฮายังมีความอยากหลายๆ อย่าง พระสงฆ์บางทีบางครั้ง นะ ต๋นตี้เปิ้นปฏิบัติดี ต๋นตี้เปิ้นปฏิบัติชอบก็มีเยอะ ศรัทธาญาติโยม แต่ต๋นตี้เปิ้นบ่ได้ปฏิบัติ นะ เปิ้นมีความรัก โลภ โกรธ หลง นะ อยู่กับตั๋วเนี่ย นะ เฮาเป๋น นะ จาวพุทธเฮานี่ ตี้เตือนได้ อันใดเตือนได้เตือนไปเต๊อะ ศรัทธาญาติโยม บางเตื้ออย่างเปิ้นอย่างตั๋วนั้นเนาะ มันกึ๊ดบ่ตันเนี่ย ศรัทธาญาติโยม นะ มันพลาดพลาดพลั้งไปแล้วนี่นะ ศรัทธาญาติโยมเนาะ ก็บางทีอาตมาภาพเนี่ย นะ เวลาไปเจอ นะ พระเถระ หรือว่าอันนี้เฮาก็ต้องเคารพนอบนบ แต่ถ้าว่าอันใดเฮาหันนะมันบ่สมควร นะ มันอย่างเฮาก็จิขี้ข้างเปิ้น หลวงป้อครับ เอาขาลงหน่อยบ่ ไอ้เนาะ อย่างบางเตื้อ นะ นั่งยกขาสูงไปหน่อย ละตังลุ่มเนี่ย ศรัทธาญาติโยม นะ มันจะเป๋นผลเสียกับเปิ้น เฮาก็ไปสะกิดบอกเหียหน้อย บ่ใจ้ว่าหันแล้วก็ผ่อบ่ได้ นะ ผ่อบ่ได้ บ่ผ่ากะตัดตอ บ่ผ่อกะตัดต๋า อย่างเปิ้นว่านะ ศรัทธาญาติโยมเนาะ นะ มันก็จะอาจเกิดผลเสีย นะ กับตึงมวลตึงหมู่ได้ อย่างบางเตื้อเปิ้นติดป้ายหั้นเติ้นเวิ้นห้ามสูบบุหรี่ นะ แต่ถ้าว่ามีก๋านแอบสูบ ลักสูบอยู่ เฮาก็ไปจิเปิ้นเนี่ย หลวงป้อ นี่เปิ้นมีป้ายมีกล้องเน่อ นะ แอบตังหลังปู๊นบ่ มันห้ามบ่ได้อะ ศรัทธาญาติโยมเนาะ ของอย่างอี้มันจะหื้อห้ามกั๋นบ่ได้อะ อย่างบางผู้บางคน โอ้ บ่ต้องสอนละตุ๊ ตุ๊ยังสูบ นะ มันก็ก๋ายเป๋นเรื่องตี้สอนได้ยาก นะ เฮาก็จิเปิ้นเว้นเหียหน้อยเนาะ หลวงป้อเนาะ อันนี้มันคนมันหลาย นะ เปิ้นก็จะได้เข้าใจ๋ บ่ใจ้เอะอะไป ไปเถิงแล้ว ตุ๊เจ้ามาสูบบุหรี่อย่างนี้ เหม็นเต๊อะ เหม็นเต๊อะ โธ่ รับรองนะ ต๋าปามปิ๊กมานะ ศรัทธาญาติโยมเนาะ นะ คนหลงไปในตางตี้ผิดเนี่ย ศรัทธาญาติโยมนะ เฮาก็ดึงเปิ้นขึ้นไปสู่ตางตี้ถูก แต่ถ้าคนใดเดินไปในตางตี้ถูก เฮาก็เกาะเปิ้นไป นะ ทำดีไว้หื้อลูกผ่อ ผูกดีไว้หื้อหลานจ๋ำ นะ อันใดตี้มันจะดี เฮาก็ก่อยเก็บก้อนไก้มาทำ อันใดตี้มันบ่ดี นะ เฮาเป๋นจาวพุทธตวยกั๋น ตระเตือนกั๋นได้ นะ ถ้าจาวพุทธเฮาบ่ได้ตระเตรียม หรือว่าบ่ได้ นะ ตักเตือนกั๋น นะ ใผคนใด นะ มาตักเตือนนี่มันยากนะ อย่างบางทีบางครั้งเนี่ย ตุ๊ลูกได้จัดรายก๋านวิทยุก็ดี ได้อู้ได้จ๋า ถ้าว่ากำใดมันบ่เหมาะบ่งาม กำใดมันบ่เปิงบ่กวน ศรัทธาก็ฮัลโหลตั๊กเข้ามา นะ โอ้ อี่แม่ว่ากำนี่ เอาหลังไมค์เนาะ นะ หลังไมค์ อี่แม่ว่ากำนี่มันใค่แฮงไปหน่อยนะตุ๊ลูกเน่อ แต่เฮาก็จะได้เว้น ก็จะได้มาขอสุมหมอกสุมมาเปิ้น บางทีเนี่ยมันเป๋นรายก๋านสดลูก ศรัทธาญาติโยมเนาะ มันเป๋นรายก๋านสด มันกึ๊ดอะหยังบ่ตันนะ มันฮ้องมันกึ๊ดบ่ตื้อบ่ตัน มันหลำออกปากไปเนี่ยนะ มันอาจบ่ถูกหูคนฟังนะ เฮาอู้แต๊ถูกแต๊นะ แต่มันนะ ถูกตี้ปากเฮานะ มันบ่ถูกใจ๋เปิ้นนะ มันก็ต้องปรับเปลี่ยนนะ ปรับปรุงและเปลี่ยนแปลงกั๋นไปนะ ศรัทธาญาติโยมเนาะ นะ อู้เหมือนในเรื่องของ นะ บ่นับตุ๊นับพระ หื้อนับผ้าเหลือง กั๋นว่าบ่นับต่อเฟือง หื้อนับเม็ดข้าวลีบ หรือว่าหื้อนับเม็ดข้าวเนี่ย ศรัทธาญาติโยมเนาะ เปิ้นเปรียบอุปมาอุปไมยไว้ว่า นะ ถ้าเฮาบ่ได้นับถือบุคคลตี้นุ่งผ้าเหลือง หรือว่าคนตี้นุ่งผ้าเหลืองเนี่ย โอ้ เฮาบ่นับถือมันแต่ก่อน นะ เหมือนกับ นะ เจ้าชายอาชาติศัตรูเนี่ย นะ ฆ่าป้อฆ่าแม่ ศรัทธาญาติโยม ฆ่าปี้ฆ่าน้อง ตัดเอานิ้วเนี่ย ศรัทธา มาแขวนหื้อมันได้ เปิ้นฮ้องว่าไปเจื้อเขา นะ ไปเจื้อในสิ่งตี้มันผิด ต้องตัดนิ้วมาห้อยคอ นะ เต้าอี้ เต้าอี้ แล้วจะได้เป๋นพระพุทธเจ้า แล้วจะได้ นะ เข้าสู่พระนิพพานเอย จะได้เป๋นคนนั่น จะได้พลังวิเศษนั่นเนี่ย แล้วก็ไล่ตัดนิ้ว ไปไล่สะปะสะเปด หกจะตัดนิ้วแม่ตั๋วเก่า หกจะไปตัดนิ้วพุทธเจ้าเนี่ย ศรัทธาญาติโยม พุทธเจ้าก็มาสั่งสอน นะ มาสั่งสอนหื้อกลับก๋ายเป๋นคนดี นะ หื้อถือศีลเน่อ หื้อภาวนาเน่อ นะ พุทโธ อันนี้ธัมโมนะ อันนี้สังโฆนะ นะ พุทโธอะระหัง ธัมโมอะระหัง สังโฆอะระหัง ก็มาสอน นะ ปฏิบัติกรรมฐาน จ๋นบรรลุ เอาไปบวชตวย ศรัทธาญาติโยม ตนติดใจ๋ก็เอาไปบวช เต้าบ่ากองเข้าไปบิณฑบาตเนี่ย เอ้า คนบุบหัวลุบลับ ลุบลับ ลุบลับ ศรัทธาญาติโยม พุทธเจ้าก็ออกมาปกป้อง นะ บอกว่าคนตี้มันบ่ดีเนี่ย มันผ่านไปแล้ว ต๋อนเนี้ยนะ เปิ้นนุ่งผ้าเหลืองเนี่ย เปิ้นถือว่าเป๋นผู้บริสุทธิ์ เหมือนกับว่าได้เกิดใหม่ ศรัทธาญาติโยมเนาะ นะ คนตี้มันทำบ่ดีนะ คือมันแล้วไปละ มันต๋ายไปแล้ว อันนี้คือคนใหม่เน่อ นะ ศรัทธาเถิงจะยอมฮับ เหมือนเดียวกั๋น ศรัทธาญาติโยม นะ บางทีนอกผ้าเหลือง เปิ้นอาจจะทำบ่ดีมาก่อน แต่ถ้าเปิ้นได้ห่มผ้าเหลืองแล้ว เฮาก็ยกมือไหว้ ไหว้ในคุณของผ้าตี้เปิ้นได้บวช ผ้าเหลืองตี้เปิ้นได้นุ่ง ศรัทธาญาติโยม นี่แหละถือว่าเป๋นบุญ นะ ถือว่าเป๋นบุญ ได้นับถือตุ๊ นับถือผ้าเหลือง ศรัทธาญาติโยมต้านตังหลาย นะ บ่นับตอเฟือง ก็หื้อนับเม็ดข้าว นะ ถ้าเฮาบ่ได้นับ บ่ได้ทำสิ่งอันใดอันนึ่ง นะ ก็หื้อทำแหมอย่างนึ่งแตน นะ บ่ได้นับถือในบุคคล ก็ขอหื้อนับถือในผ้าเหลือง บางทีอาจจะ โอ้ หมอนี่เฮาจังขนาดอะ นะ จังมาแต่ไหนบ่ฮู้ จังมาแต่ไหนแต่ไรละ บ่ากองเปิ้นบวชแล้ว ไปแกล้งเปิ้นท่านั้น ไปว่าเปิ้นท่านี้ โดยทั้งๆ ตี้เปิ้นบ่มีความผิด เนี่ย ศรัทธาญาติโยมเนาะ นะ โดยตี้เปิ้นบ่มีความผิด มันก็จะอิดกับเฮาเหมือนลูนนะ นะ มันจะอิดกับเฮาเหมือนลูน บางทีเนี่ย ป๋าต๋ายตั๋วเดียวมันสาบเน่าไปตึงข้อง ใส่ร้ายผู้อื่น นะ สุดท้ายมาให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว นะ ของแก่นี่เปิ้นฮ้องว่า นะ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมคือก๋านกระทำ มันจะย้อนไปหาคนตี้ทำ นะ สิ่งใดมันจะดี สิ่งใดมันบ่ดี นะ เฮาก็ นะ ทำไว้ นะ ศรัทธา ยังกัมมัง กะริสสามิ กัลยาวาปา วาปะปะกัง นะ เมื่อเฮาทำกรรมอันใดไว้ นะ ดีหรือชั่ว มันจะต้องฮับผลของกรรมนั้น ศรัทธาญาติโยม ยังกัมมัง เนี่ย นะ ยังกรรมอันใดอันนึ่งตี้เฮาทำไว้ คนใดทำอันใดมันย่อมได้ฮับอันนั้นนะ ศรัทธาญาติโยมต้านตังหลาย เฮานับถือตุ๊ นับถือพระ นับถือผ้าเหลือง นะ เปิ้นก็ นะ จะนับ นะ มีคนนับหน้าถือต๋าเฮา แต่ถ้าว่าเฮาบ่ได้นับ นะ บ่ได้นับถือ นะ ตุ๊ บ่ได้นับถือพระ บ่ได้นับถือผ้าเหลือง ใผจะมานับถือเฮา นะ เพราะแน่ ตุ๊เจ้ามันยังบ่ไหว้ เนี่ย ศรัทธาญาติโยม ลูกหลานก็จะไปไหว้มันหยัง เนี่ย คนเฮา นะ บุญ บาป นะ บุญหื้อรีบหาบ เปิ้นฮ้องนะ บาปหื้อรีบละ แต่ปัจจุบันนี่ บุญหื้อรีบละ บาปหื้อรีบหาบ เนี่ยนะ ศรัทธาญาติโยมเนาะ นี่ก็ฝากข้อคิดสะกิดธรรมหื้ออี่ป้ออี่แม่เฮา นะ ใจ๊ชีวิตโดยความ นะ มีศีล มีธรรม พินิจพิจารณาเอาสิ่งไหนควรทำ สิ่งไหนบ่ควรทำ อี่ป้ออี่แม่ถือว่าเป๋นนักปราชญ์ราชบัณฑิตเลยก็ว่าได้ นะ เป๋นผู้มีภูมิฮู้ภูมิธรรม เพราะอะหยัง อี่ป้ออี่แม่เนี่ย ฟังธรรม นะ ฟังธรรมกับพระสงฆ์องค์เจ้าเนี่ย ฟังธรรม นะ กับวิทยุเนี่ย ศรัทธาญาติโยมเนาะ นะ ธรรมฟัง นะ ฟังมาหลายผู้หลายองค์ ฟังมาหลายต๋น นะ ฟังเปื้อหยัง ฟังเปื้อหื้อเกิด นะ สติปัญญากับต๋นกับตั๋ว นะ ประดับไว้หื้อเปิ้นได้ฮู้ เฮาได้ฮู้ เปิ้นได้หัน เฮาได้หัน นะ อย่างงาน นะ ตี้จะเกิดขึ้น นะ ในภายภาคหน้าต่อไป นะ ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้ นะ ตกลงปลงใจ๋กั๋น นะ ปี๋นี้ นะ เฮาจะไปหล่อเตียนตี้ไหน ปี๋หน้าเฮาจะไปหล่อเตียนตี้ไหน นะ เปิ้นก็ประกาศออกมาแล้ว ปี๋นี้ผล นะ ก๋านหล่อเตียน นะ จะไปตกอยู่ตี้ดอยสะเก็ด ศรัทธาญาติโยมเนาะ นะ ปี๋นี้จะไปตกอยู่ตี้ดอยสะเก็ด นะ จะเป๋นวัดไหนบ้านไหน นะ ครูบาอาจ๋ารย์เปิ้นก็จะประชาสัมพันธ์หื้อเรื่อยๆ อี่ป้ออี่แม่นักศีลนักบุญเฮา นะ ก็รอฟัง นะ รอฟังตี้ครูบาอาจ๋ารย์เปิ้นจะประชาสัมพันธ์ ก๋านหล่อเตียนประจ๋ำปี๋ 2568 นะ ของคลื่นสีขาว เพื่อชาวประชา จังหวัดเจียงใหม่ เจียงฮาย ลำปูน แป้ น่าน พะเยา นะ ปี๋นี้ตกตี้ นะ ดอยสะเก็ด นะ วัดแม่ฮ่องไคร้ ตำบลบ้านโป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ นะ ในวันตี้ 21 มิถุนา ปี๋ 2568 ในพิธีก็จะมีก๋าน นะ หล่อเตียนพรรษา นะ จ๋ำนวน นะ 15 วัด จ๋ำนวน 15 เล่ม นะ เพราะฉะนั้นก็ศรัทธาญาติโยม นะ ตี้จะไปร่วมบุญ ตี้จะไปร่วมกุศล นี่ก็ ประชาสัมพันธ์หื้ออี่ป้ออี่แม่เฮาต้านตังหลายเน่อ นะ ได้ นะ ร่วมกั๋น นะ ตี้ดอยสะเก็ด นะ ซึ่งในวันตี้ 25 นะ ก็จะมีก๋าน นะ ประชุมปรึกษาหารือกั๋น ในเวลาช่วงบ่าย ก็จะไปประชุมกั๋นตี้ดอยสะเก็ด นะ ตี้วัดแม่ฮ่องไคร้ นะ ศรัทธาญาติโยม นะ ตี้จะไปร่วมฮับฟัง นะ ก็สามารถไปได้ เฮาจะปรึกษาหารือ นะ ทอดถวาย นะ เฮาจะนิมนต์วัดไหนมาปันล่ำ นะ ในพื้นตี้ใก้เคียงนี่นะ ศรัทธาญาติโยมเนาะ อันนี้ก็ประชาสัมพันธ์หื้ออี่ป้ออี่แม่เฮาได้ฮับฮู้ข่าวสารเป๋นเบื้องต้น นะ บุญเนี่ยนะ ศรัทธาญาติโยมนะ ตี้จะมีหื้อกับอี่ป้ออี่แม่เฮา แล้วแต่ว่าใผจะกอบโกยสิ่งเหล่านั้นไปได้ นะ ของกิ๋นบ่มากบ่จ้างขับจ๋ำ ของกิ๋นบ่ลำบ่จ้างก๋ำป้อน นะ ของสิ่งอันใดตี้เฮาบ่มักเนี่ย โอ้ จะยัดหื้อเปิ้นกิ๋นนั้น มันตึงบ่ใค่กิ๋น นะ นะ ปู่ของอาตมาภาพเนี่ย ศรัทธาญาติโยม นะ ย่าเนาะ นะ ย่า ย่า นะ ปู่นี่ยังมีชีวิตอยู่ ย่า ย่าของอาตมาภาพนี่เสียชีวิตไปแล้ว เปิ้นตึงบอกว่าถ้ากั๋วผีนะ เอาทุเรียนไว้หน้าบ้านหั้นเต๊อะ ตึงไปย่ำ เอาต้มไก่ไว้หน้าบ้านเต๊อะ ตึงบ่กิ๋น เนี่ยนะ เปิ้นว่าอี้เนาะ นะ ไก่ต้มอยากจะเป๋น นั้นจะเหมาะปานใดก็จ้างเต๊อะ แก๋งจะลำปานใดก็จ้างเต๊อะ แก๋งแคไก่ ห่อนึ่งไก่จะลำปานใดก็จ้าง เปิ้นบ่กิ๋น ศรัทธาญาติโยมเนาะ บ่ใจ้ว่าเป๋นเก๊าเป๋นหยังนะ บ่ได้เป๋น นะ สุขภาพแข็งแรงเหมือนกั๋น แต่ว่าบ่มักเนี่ย ศรัทธาญาติโยมบ่กิ๋นเนาะ บ่กิ๋นติ๊กกิ๋นต๋ายนะ ศรัทธาเนาะ กับทุเรียน นะ บ่ถือว่าเหม็น กะนั้นลูกหลานกิ๋นก็กิ๋นได้อยู่ แต่เปิ้นบ่กิ๋น นะ เปิ้นบ่มักเนี่ย ศรัทธาญาติโยมเนาะ นะ เหมือนเดียวกั๋น บุญก็เหมือนเดียวกั๋น เฮาจะไปเขเปิ้นกิ๋น จะไปเขเปิ้นทำ นะ มันก็เป๋นไปบ่ได้ ของกิ๋นบ่มากบ่จ้างขับจ๋ำ ของกิ๋นบ่ลำบ่จ้างก๋ำป้อน โอ้ จิมแล้วมันบ่ลำอะ จะเอาไปป้อนหื้อลูกหื้อหลานก็บ่มีใผเอาไปละก้า นะ มันบ่ลำอะ นะ เต๊อะละก็ขว้างโบ๊ะ ศรัทธาญาติโยมนะ มันกิ๋นบ่ได้อะเนาะ มันบ่ลำก็บ่จ้างขับจ๋ำ นะ ของกิ๋นบ่ลำบ่จ้างก๋ำป้อน บุญก็เหมือนเดียวกั๋น นะ คนใดเปิ้นบ่อยากทำ นะ เฮาจะไปเหนี่ยวหื้อเปิ้นทำ มันก็เป๋นไปบ่ได้ เพราะฉะนั้น อี่ป้ออี่แม่เฮา นะ ในเมื่อบุญมาเถิงแล้ว เจิญเต๊อะ ปี้แก้วน้องแก้วร่วมกั๋นหล่อเตียนพรรษา นะ ตี้วัด นะ ฮ่องไคร้เนาะ นะ ดอยสะเก็ด นะ ก็ปากั๋นไปนักๆ หลายๆ อาตมาภาพนี่ มิถุนานี่บ่กล้าฮับปากเตื้อ เพราะว่ามีหลายก๋านหลายงานอยู่ นะ ก็จะมีงานฉลองสมณศักดิ์พัดยศของครูบาอาจ๋ารย์ นะ ของหลวงป้อเจ้าอาวาสตี้วัดนี้แหม วันตี้ 27 28 มิถุนาตี้ลำปาง นะ ตางเจียงใหม่เปิ้นก็จะไปฮับกั๋นตี้ นะ วัดวันละคีรี นะ วัดลัทธิวันเนี่ยจ๊ะ นะ หรือว่าวัดพระนอนขอนตาล อำเภอแม่ริม จังหวัดเจียงใหม่ นะ เปิ้นก็จะไปฮับกั๋นตี้หั้น แล้วก็จะแห่แหนแตนแต๊กั๋นจากเจียงใหม่พดลงมาลำปาง ก็จะมาสวดชยันโต นะ จะลวด นะ ในก๋านสืบโหราจาต๋า ฉลองสมณศักดิ์พัดยศ นี่ก็แล้วแต่วัดใผวัดมันตี้จะเอาไป นี่แหละศรัทธาญาติโยม ช่วงนี้นี่บุญฮึกบุญหนา บุญหมั่น เฮาก็ต้องหมั่นทำบุญ นะ ทำบุญกั๋นเต๊อะ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนี่นำซึ่งความสุขมาหื้อนะ ศรัทธาญาติโยม ถ้าเฮาทำแล้วมันเกิดความสุข นะ เฮาก็ทำไปเต๊อะ นะ ถ้าเฮา นะ ทำแล้วมันบ่มีความสุข นะ ทำแล้วบ่มีความสุข เฮาก็ละเว้นเหีย นะ แต่เฮาทำบุญแล้ว เฮามีความสุขอะ ศรัทธาญาติโยมเนาะ นะ เฮาทำแล้วเฮามีความสุข เฮาก็ โอ้ จ้วยกั๋นทำเหีย นะ เฮาจะได้มีสุขกับเปิ้นพ่อง ศรัทธาญาติโยมเนาะ นะ มีความสุข นะ ติดเนื้อติดตั๋วเฮาไป นะ ความสุขนี่แหละเป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดาตังหลาย นะ ตราบใดตี้เฮายังมีความสุข นะ ตราบใดตี้เฮายังทำบุญอยู่ มันก็ย่อมมีความสุข แต่ถ้าตราบใดตี้เฮาบ่ได้ทำบุญน่ะ ศรัทธาญาติโยม เฮาจะหาความสุข นะ จะหาความสุขตี้ไหนมาหื้อใส่ตั๋วเก่า เพราะว่าความสุขนี่มันมาพร้อมกับบุญลอ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนี่นำซึ่งความสุขมาหื้อ ถ้าเฮาทำบาปเนี่ย ศรัทธาญาติโยม นะ ไปบุบหมาเนี่ย นะ บุบ บ่ใจ้ว่าตั้งใจ๋จะบุบหื้อมันต๋ายนะ จะไล่มันนะ ละเสียว่าไม้นะมันใหญ่ไปหน่อย บุบเอาจ๋นมันน็อกมันต๋าย ปิ๊กมากิ๋นแหนงมะลูนว่า โอ้ กิ๋นแหนงได้ฆ่า ได้บุบได้ตี๋ นะ จะมาเป๋นกำกึ๊ด จะมา โอ้ บ่มีความสุขละ ไปฆ่าหมาเปิ้น โอ้ ทำอะหยังก็กึ๊ดเถิงหมาทำเมาะ นะ กึ๊ดเถิงตี้เฮาเกยทำไว้ แต่ถ้าเฮาทำความสุข ทำบุญเนี่ย ศรัทธาญาติโยม ทำความดีอะ นะ หันหมาโดนยาเบื่อมา นะ แก้พิษยาเบื่อ นะ ถ้าจะหื้อมันตัน เปิ้นตอกไข่ดิบใส่ปากหรอก หื้อมันอ้อออกมาเนาะ ศรัทธาญาติโยมเนาะ นะ หื้อมันอ้อออกมาอะ นะ ตอกไข่ดิบใส่ นะ มันก็ก่อยฟื้นมา หามส่งโรงพยาบาลเนี่ย ศรัทธาญาติโยม เฮานึกเถิงมาได้ โอ้ บุญน่ะนี่ หมาตั๋วนี้ตี้เฮาได้จ้วยมัน โอ้ บ่ต๋ายเต้าวันนี้ฮอ โอ้ เป๋นนาบุญแต๊ๆ เฮากึ๊ดมาได้ก็มีความสุขนะ ศรัทธาญาติโยม หัน นะ คนเปิ้น นะ เดินมา นะ อาจจะสติบ่สมประกอบกา นะ เป๋นบ้าพ่องกา นะ เป๋นอันนี้กา เฮาได้มีเอาน้ำหื้อเปิ้นเหียขวด ขนมหื้อเปิ้นเหียซอง นะ เปิ้นเอาไปกิ๋น นะ เฮามานึกเถิงมาได้ ไปหันใส่เปิ้น โอ้ เปิ้นได้ นะ อยู่ดีกิ๋นดีแล้ว โอ้ เฮาตะกึ๊ดเถิงแต่ก่อนเนาะ ได้จ้วยเปิ้น นะ ได้เอาเสื้อใหม่หื้อเปิ้นนุ่ง ได้เอาเตียวใหม่หื้อเปิ้นนุ่ง กึ๊ดมาได้ก็มีความสุขนะ ศรัทธาญาติโยม แต่ว่าทำบาปน้อยเดียวเนี่ย อย่างว่าไปจะไล่หมาเนี่ย นะ แต่ว่าไม้มันใหญ่ไปบุบใส่อะ นะ ไปบุบแล้วมันต๋ายอะ ศรัทธาญาติโยม ปิ๊กมาก็มาเป๋นกำกึ๊ดแหม นะ เป๋นกำกึ๊ดแหม นี่แหละ เพราะฉะนั้น ศรัทธาอี่ป้ออี่แม่ นักศีลนักบุญเฮาต้านตังหลาย นะ ทำดีไว้หื้อลูก ผูกดีไว้หื้อหลาน ตั๋วอย่างตี้ดีมีค่ามากกว่าคำสอน นะ สิ่งตี้สำคัญเลย ตั๋วอย่างตี้ดีมีค่ามากกว่าคำสอน อี่ป้ออี่แม่ไปวัดตึงวันนี้ สิ่งตี้สำคัญเลย จะไปลืมเน่อ จะไปลืม จะไปลืมจวนลูกจวนหลานไปตวย ลืมสตางค์ไปจ่อมตู้ บ่เป๋นหยัง วันพูกก่อยไปก็ได้ วันฮือก่อยเอาไปก็ได้ ศีลนะ นะ ก่อยเอาไปจ่อมก็ได้ ศรัทธาญาติโยม นะ มันบ่เป๋นหยังอะ นะ เฮาได้ไปปู๋จาข้าวตอกดอกไม้ นะ ส่งข้าวส่งน้ำก็ถือว่าเป๋นบุญแล้ว บ่ได้เอาตังค์ไปตวย บ่เป๋นหยัง นะ แต่ถ้าว่าบ่ได้จวนลูกจวนหลานไปเนี่ย โอ้ เฮาวันหน้านี่เฮากิ๋นแหนงนะ ศรัทธาญาติโยม นะ เปิ้นจวนไปวัดนะ บ่ไปนะ เปิ้นจวนไปวัดเหมือนจักหางเต่า เปิ้นจวนกิ๋นเหล้าเต้าใดเต้ากั๋น นะ เปิ้นหารคน 3,000 จะจ่ายคน 3,000 บ่กองเปิ้นไปวัด บ่ได้เสี้ยงหยังสักอย่างก็บ่ไป เนี่ย ศรัทธาญาติโยม ตี้บ่กอง นะ น้ำพุจะไปหดน้ำผักกับปู๋จาวัดเนี่ย ศรัทธาญาติโยมเนาะ นะ อันนี้อุปมาอุปไมยเปรียบหื้อศรัทธาญาติโยมฟัง ก๋านจวนลูกจวนหลาน นะ เข้าวัดเข้าวา ปฏิบัติศีล ปฏิบัติธรรม โอ้ เป๋นสิ่งตี้ดีเน่อ เฮาเยียะเปี้ยเขา ศรัทธาญาติโยม เยียะหื้อเขาผ่อ เยียะหื้อเขาหัน ทำหื้อเขาได้ฮู้ นะ ทำหื้อเขาได้หัน นะ ในปัจจุบันนี่ละอ่อน ละอ่อน ในปัจจุบันนี่เรียกว่าละเด็กละอ่อนเนี่ย ศรัทธาญาติโยมเนาะ นะ ละเด็กละอ่อน บ่ใค่เข้าวัดนะ นะ บ่ใค่เข้าวัด เพราะว่ามันมีโลกสังคมของเขา ก็คือสังคมออนไลน์ นะ เล่นเฟซ เล่นเกม นะ ตี๋กั๋น นะ สิ่งบ่าเดี่ยวผ่อออกข่าวลูก ศรัทธาญาติโยม นะ ลู่แฟนกั๋น ซ้อมหัวกั๋น นะ เตะตี๋หัวกั๋น เนี่ย ศรัทธาญาติโยมเนาะ เพราะฉะนั้น อี่ป้ออี่แม่ นักศีลนักบุญเฮาต้านตังหลาย นะ ตี้เฮา นะ ได้ฟัง นะ น้ำศีลน้ำธรรมเนี่ย เฮาได้ฟังศีลฟังธรรม นะ ได้น้อมนำเอายังกุศลผลบุญกิ๋น เอายังกุศลผลบุญตาน เปี้ยหื้อเขา นะ ทำความดีไว้หื้อลูกหื้อหลานได้ผ่อเนี่ย ศรัทธาอี่ป้ออี่แม่เฮาต้านตังหลาย มันก็เป๋นผลดีกับเฮานะ วันหน้าลูกหลาน โอ้ อันนี้ดู หลานนั้นแม่อุ๊ยนั่นแน่ โอ้ เปิ้นไปวัดอะ ผ่อยายเปิ้นสอนเนาะ เนาะ น่าฮักน่าจังแต๊ เอ้ย ศรัทธาญาติโยม แต่ถ้าว่าเฮาบ่ได้จวนลูกจวนหลานไป ผ่อดู ผ่อลูกแม่อุ๊ยหั้นแน่ โถ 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 หลับ มัน กิ๋นมันกิ๋นเมียง ตะวันเกิ่งฟ้ายังบ่ดิ้นบ่ด้วงกำเตื้อ ผ่อเต๊อะ ตึงบ่ได้เปิ้งได้อิงหยังละ เนี่ย ศรัทธาญาติโยม นะ นี่แหละเปิ้นถึงบอกว่า นะ ทำดีไว้เปี้ยเขา นะ เป๋นตั๋วอย่างหื้อเขา น้องไปวัดเน่อ สีนี่เน่อ นะ เขาบ่าทีเนี้ย ยายยังบ่ไป นะ เฮาสอนเขาบ่ได้ละ นะ น้องปะไปวัดตวยยาย แน่ เขาก็จะ อย่างน้อยก็ นะ มันก็เฮาเป๋นตั๋วอย่างหื้อเขา อันนี้เน่อ ใส่ขันดอก นะ ใส่กำแรก พุทโธ อะระหัง ใส่อันตี้สอง ธัมโม ยะถิตัง ใส่อันตี้สาม พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะถิตัง แน่ กำใส่ขันแก้วนี่เน่อ จ๋ำไว้นะลูกเน่อ กำใส่กัณฑ์ศีล นะ ปา กามุสุ นะ ก็ใส่ไปเน่อ นี่ อันนี้ก็ใส่กำศีล นะ กำกรวดน้ำนะลูกเน่อ นะ อิทังเม ญาตินัง โหนตุ สุขิตา โหนตุ ญาตโย นี่ หื้อได้ส่วนบุญญาติปี้น้อง นะ บรรพบุรุษเฮาเน่อ นี่ โอ้ วันหน้าไปวัดนี่ นะ ไปเถิงหั้นปุ๊บ มันก็จะไปนบพระเจ้าก่อน ใส่ขันดอก ใส่ขันแก้ว ขันศีล ใส่เข้าพระเจ้า ว่าจาใด นะ อิมัง สูปะพยัญชนะสัมปันนัง สาลีนัง อุทกัง วรัง พุทธัสสะ ปูเชมิ นะ เฮาสอนเขาเนี่ย ศรัทธาญาติโยม วันหน้าไปวัดไปวานี่ โอ้ เฮานั่งอยู่บ่ได้แล้ว นั่งปะ ใส่ขันดอกแตนยายเน่อ เนี่ย มาใส่แตนเฮาหมดเลย บ่าเดี่ยวละอ่อนไปถามลูกน้อง กำใส่ขันแก้วว่าจาใดน่ะ เอ้า มีใผว่าได้น่ะ บ่าฮ้ายบ่าดีนี่ 70% ละอ่อนภาคเหนือนี่น่ะ ศรัทธาญาติโยม บ่ฮู้นะว่ากำใส่ขันแก้วว่าจาใด กำใส่ขันศีลว่าจาใด บ่ใจ้อวดตั๋วเก่าเน่อ อาตมาภาพหรือว่าตุ๊ลูกเนี่ย ไปวัดตั้งแต่ ป.2 ว่าได้หมด ศรัทธาญาติโยมนะ ตั้งแต่กำใส่ขันศีล ใส่ขันแก้ว กำหยาดน้ำ แผ่เมตตา อิมัง ตานะกัมมังนี่ ว่าได้หมดนะ คนแต่ก่อนนี่ ก่อนเปิ้นจะไปตานขันข้าวนี่นะ วัดของตุ๊ลูกนี่เปิ้นจะแป๋ง คนเฒ่าเปิ้นจะสอนเนาะ แป๋งหมากกำปูใบนะ หมากกำปูใบ เอาไปบอก เอาไปไว้ตี้ปากประตู๋วัด ตางเข้าวัดเนี่ยนะ แล้วก็ตบดินบอก เออ แม่นางธรณี เจ้าตี้เจ้าตางเน่อ วันนี้จะตานขันข้าวนะ หื้อนำน้ำหยาดหมายตานไปรอดไปจุไปจอดนะ บรรพบุรุษปู่ย่าตายายมาฮับครัวกิ๋นครัวตานเน่อ ก็ตบดินบอกหื้อเปิ้น บ่ากองออกนอกวัดก็เอาน้ำมาหยาดนะ ตี้เฮาตบดินตะกี้นะ บอกหื้อเปิ้น เออ นี่เน่อ น้ำหยาดหมายตาน หื้อไปจุไปจอดไปรอดไปเถิงเน่อ นี่ โอ้ ปู่ย่าตายายสอนแต๊นะ ศรัทธาญาติโยม ถ้าว่าอย่างวันนี้วันศีลนี่ ตี๋ 5 นี่ต้องตบตะกร้ามมันนะ เพราะว่าบ้านอาตมาภาพนี่ป้อแม่จะนอนห้องนึ่ง แล้วก็ปี้สาวนอนห้องนึ่ง อาตมาภาพนี่เป๋นลูกป้อจายนะ นอนตังนอก นอนอันหน้าห้องย่านะ จะนอนหน้าห้องย่านะ อันก๋างมุ้งนอนหน้าห้องย่าหั้น เวลาย่าออกห้องมานะ เปิ้นก็จะอันล่อนมุ้ง ล่อนมุ้งหื้อเนาะ แต่ก่อนนี่นะ คนเฒ่าเนาะ เปิ้นจะมาเก็บมุ้งหื้อ เปิ้นก็จะอันเอามือตบตะกร้ามันโป๊ะโป๊ะว่า น้องลุกไปวัดนะ ลุกล้างหน้าล้างต๋านะ ไปวัดไปวาวันนี้ นี่ศรัทธาญาติโยม เปิ้นสอนลูกสอนหลานตั้งแต่อดีตมา โอ้ สอนมาสอนมาจ๋นปอหลานมาอยู่วัดเหียนะ ศรัทธาญาติโยม โอ้ เปิ้นดีใจ๋ขนาดต๋อนตี้บวชนะ ไห้ ไห้แล้วไห้แหมดีใจ๋นะ มัดมือนี่มัดมือวันค่ำอะ เดี๋ยวก็ขึ้นมามัดมือเมาะ เดี๋ยวก็เตียวมัดมือเมาะ ลูบแขนแล้วก็ไห้ เพราะหยัง เพราะเปิ้นดีใจ๋นะ เปิ้นบอก อี่แม่ต๋ายไปนี่ อี่แม่บ่ห่วงหยังละ อี่แม่แล้วใจ๋ละ เอ้ยนะ เออ เขาก็ถาม แล้วใจ๋หยังอี่แม่นะ หลานกูได้บวชแล้วนะ เปิ้นว่าหื้อเนาะ หลานกูได้บวชแล้ว ลูกกูบ่บวชหื้อสักคน เออ เปิ้นยังจ่มอยู่ หลานกูได้บวชแล้วนะ โอ้ เปิ้นดีใจ๋ ปู่อาตมาภาพนี่แหมนะ ต๋อนตี้เป๊กนี่ เขาถามมาก่อ มางานเป๊กก่อ มาได้เกิ่งต๋อนนะ ศรัทธา อยู่บ่ได้ ไห้กั๊ดอกนะ อยู่บ่ได้กั๊ดอก จะไห้ ไห้อย่างเดียวอะ เพราะว่าปลื้มใจ๋ เปิ้นว่าบ่นึกบ่ฝันนะ มันก็หุมแต๊หุมไปวัด แต่บ่นึกบ่ฝันว่ามันจะบวชได้เถิงบ่าเดี่ยวนี่นะ ศรัทธาญาติโยม โอ้ คนเฒ่าเปิ้นปลื้มใจ๋นะ ก็เป๋นผลดีนี่ ศรัทธาญาติโยม เพราะอะหยัง ปลูกฝังมาตั้งแต่เด็กๆ นะ ปลูกฝังมาตั้งแต่น้อย แล้วตุ๊เจ้าบ้านนะ ตุ๊เจ้าวัดอาตมาภาพนี่นะ ตุ๊เจ้าตังตุ๊ป้อทาเนาะ แต่ก่อนนี่นะ เปิ้นบ่จิหรอก ข้าวต้มขนมเอาไปเน่อ ต้องไปลาข้าพเจ้ามาเหีย เสสัง มังคลา ยาจามิ ข้าพเจ้าขอเศษอันมงคลนี่เน่อ ก็ลามา น้องก็ เอาขนมไปกิ๋นบ้านแหมเน่อ เนี่ย เปิ้นใจ๋ดีเนาะ ศรัทธาญาติโยม เปิ้นเอาขนมตี้เสี้ยววาสนาเอาไปกิ๋นตวยแหมเน่อ ลาเปิ้นมาแหม ขอเปิ้นเหีย ไว้หั้นมันก็จะบูดจะเน่าบ่ดาย เฮากิ๋นเป๋นมงคล เนี่ย อาตมาภาพนี่ โดนสอนมาอย่างดีเต๊อะ ศรัทธาญาติโยม นาบุญว่าเฮามีครูดี นะ มีป้อครูแม่ครูตี้เปิ้นสอนน่ะ คนเฒ่าคนแก่ตี้เปิ้นสอน เปิ้นสอนดี นะ ใส่ขันดอก นะ ใส่ขันศีล วันศีลวันพระ ถ้าข้าวมันเต๋มบาตรก็เอากะละมังมาเปลี่ยน อาตมาภาพก็จะเป๋นคนจกออก นะ ละเป๋นละอ่อนเนาะ ลู่ นะ ลู่จ้วยคนใหญ่ ยกถาดข้าวต้มขนมไปไหว้หน้าตุ๊เจ้า นะ โยขันแก้วนี่ นั้นถ้าว่าศีลนี่ดอกมันบ่นักนี่เนาะ ก็จ้วยเปิ้น ถ้ามันดอกมันนักก็ นั้นหื้อคนเฒ่าคนแก่เปิ้นเยียะ เฮาก็ยกขามันมาไว้แตนตี้เหีย นี่แหละศรัทธาญาติโยม ถ้าเฮาปลูกฝังหรือว่าเฮาทำมาตั้งแต่อดีตเนี่ย มันก็จะเป๋นผลดีเถิงปัจจุบันเลย นะ เฮาต้อง นะ ทำดีไว้หื้อลูก ปลูกดีไว้หื้อหลาน นะ ทำความดีไปเต๊อะ ศรัทธาญาติโยม มันบ่จิหายสูญ นะ ทำความดีขันเข้าไว้ มันบ่จิหายสูญ เพราะฉะนั้นศรัทธาอี่ป้ออี่แม่ นะ วันนี้ตุ๊ลูกเนี่ย ตี้ได้อู้ได้จ๋า นะ กับศรัทธาอี่ป้ออี่แม่ ก็คือฝากในเรื่องของ นะ ก๋านเข้าวัด ก๋านปฏิบัติธรรม นะ ฝาก นะ ในเรื่องของก๋านทำบุญ นะ ก๋านทำกุศล นะ ก๋านทำกุศลผลบุญ ก๋านทำบุญ ก๋านกิ๋น ก๋านตาน นะ เริ่มต้นใหม่ กึ๊ดตี้จะทำสิ่งใด นะ หื้อมันสำเร็จ นะ จะได้สำเร็จ กึ๊ดแหมใหม่ ทำแหมใหม่ มันยังตันอยู่ ถ้าได้เดินทางผิด ถ้าได้หลงทางผิดเนี่ย ศรัทธาญาติโยมเฮาก็ นะ กระจายออกมา นะ กระจายออกมา หื้อมีความมานะอดทน นะ สิ่งตี้มันเกิดขึ้นแล้ว เฮาจงเอาสิ่งตี้มันผิดพลาดนะมาเป๋นบทเรียน แล้วก็พากเพียร นะ ทำต่อไปหื้อมันเกิดผลประโยชน์สูงสุด นะ เพราะฉะนั้นก็ฝากฝังกับอี่ป้ออี่แม่ ต๋อนนี้เหลือเวลาแถม 15 นาทีโดยประมาณ นะ ว่าแหม 10 นาที นะ แหม 10 นาทีโดยประมาณ มันก็ นะ 10 ป๋ายละ ศรัทธาญาติโยมเนาะ ก็เปิดสายหื้ออี่ป้ออี่แม่ นะ ได้ตั๊กตายกั๋นเข้ามา นะ อู้จ๋าสนทนา นะ กับตุ๊ลูก นะ ในช่วงต๊ายรายก๋านแถม 10 นาทีสุดท้าย นะ ตี้เบอร์โทรศัพท์ 065 482 9719 นะ นี่เป๋น นะ เบอร์โทรศัพท์ 065 482 9719 อาจจะฮับสายบ่หมดบ่เสี้ยง เพราะว่าแบตโทรศัพท์ นะ มันออกกะทันหันเนาะ จัดรายก๋านกะทันหัน ตะกี้อาตมาภาพพิมพ์งานอยู่แล้วบ่ได้ผ่อเนาะ แบตโทรศัพท์ก็จะหมดเหลือสัก 10 เปอร์เซ็นต์ สายชาร์จก็อยู่บนห้อง นะ ต๋อนนี้อยู่ห้องจัดรายก๋านวิทยุเพ่ นะ ก็เปิดสายหื้อศรัทธา นะ ตี้ฟังอยู่ยังเจียงใหม่ก็ดี ฟังอยู่ยังลำปาง แป้ น่าน ละปูน เนาะ 065 482 9719 นะ จะได้หื้อก๋ำลังอก จะได้หื้อก๋ำลังใจ๋ นะ กับอาตมาภาพนะ สาธุ เจริญพร เจ้า วันนี้ตุ๊ลูกออกเจ้าเนาะ นะ วันนี้เป๋นมวยแตนแถมเหมาะ เป๋นมวยแตนกาเหมาะเด้อ ธรรมผมนี่เหมาะขนาดเลย จะได้ว่ากู้เตื้อนี่บ่เหมาะล่ะ อ๋อ วันนี้ธรรมวันนี้นี่เหมาะ เข้าอกเข้าใจ๋ ถูกอกถูกใจ๋ เต็มใจ๋ขนาดเลย ถ้าอยู่ใก้นี่ นั่งฟังอยู่เนี่ย ถ้าอยู่ใก้นี่จะนั่งตบมือล่ะ ถ้าอยู่ใก้จะตบมือกับแม่เนาะ มันอยู่ไก๋ล่ะ ไปฟังเอาครับ แต่ถึงนี่ไปห้องติดป้อมปาก เหมาะนำไปธรรมผม ความจริง เออ ถูกอกถูกใจ๋นี่ ความจริงความแต๊นะแม่เนาะ แม่น เขาบ่ใค่จวนน่ะ เขาบ่จวนลูกหลานไปวัดน่ะ เขียม เขียมคนไปวัดนี่น่ะ ใจ้ละ ใจ้ละ ทั้งความมีติ้งจวน ว่าไปว่ามาละอ่อน เดี๋ยวมันก็ติ้งโสน มันบางทีน่ะ เขาอันว่าบ่ต้องไปอะ บ่ต้องไปละวัดอะ คนเฒ่าก่อนก็ไปอะ เขาก็เลยก็เข้าใจ๋ว่ามีก้าคนเฒ่าน่ะไปวัดนี่เนาะ แม่น รอเฒ่าก่อนไปวัดเนี่ย บ่ปองเฒ่ามาน่ะ บ่ได้ไปอะ ถ้าเฒ่าแล้วก็ไปมาเจ็บหัวเข่า นั่นเนาะ กองเฒ่าละเจ็บหัวเข่า มันเป๋นหยัง เปิ้นมีเก้าอี้หื้อนั่ง มีแม่ต๋าพร้อมหัน หันเนาะ เอาจะได้ เอา จะเอาหยังอะ เอาจะได้นี่ไง เอาจะได้กั๋นเลยไป เอาวัดยังต๋าย ตึ้มไปปุ้น จะไปแหมกำต๋อนตี้เปิ้นจักเข้าวัดปุ้น แหน่ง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 เนี่ย เข้าวัดยามต๋าย จะเป๋นมาข้าว นั่นน่ะ เข้าวัดแหมกำกะอัน เปิ้นเคาะหีบแม่กิ๋นข้าวเน่อ วางหั้นจะมะ บ่ได้กิ๋น เนาะ แมงงวนมาตอมอย่า แมงงวนมาตอม หื้อมดมาตอม มาไต่เหียน่ะ สาธุ ขนาดเลยวันนี้นะ โอ้ เข้าใจ๋แล้วอะ โอ้ เข้าใจ๋ขนาดเลยอะ เจ้า สาธุ แม่ สาธุ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า บุญฮักษาด้วยแม่เน่อ เจ้า เจ้า สาธุ โอ้ โยมแม่ยายแก้ว บอกถ้าอยู่ใก้นี่จะตบมือหื้อกำน่ะ ถูกอกถูกใจ๋ล้ำไปนี่เนาะ โอ้ ต๋อนนี้ศรัทธาญาติโยม นะ ก็ฝน นะ ก็สีตั้งเข้ามามืดมา ตังใดตกแล้ว นะ อาจจะปิดวิทยุจ๊ะ บ่ได้ฟังสักกำจ๊ะเนาะ นะ นี่ก็ศรัทธาญาติโยม สาธุ เจริญพร สาธุเจ้า ตุ๊ลุง สาธุ โยมแม่ ตังต้าสีเสียงดังฟังชัดก่อ เจ้า ชัดเจน เห็นชัดดีลูก ชัดเจนดีเนาะ ตก แม่กองนะ ตั้งแต่เจ๊า เอ๊ะ วันนี้ตุ๊ลุงจะออกก่อจ้า ฝนตกก่อ บ่ออกแต๊ ฝนตกก่อตังปุ้นแม่ เจ้า ว่าฝนตกก่อตังต้าสี ตกก้าลูก ตกจัดหนักก่อนะ โอ้ แบ่งมาตังเพ่หน่อย ตังเพ่บ่มีสักเม็ดอะ เนี่ย แต่มันหน่อแบ่งจะได้มันหน่อ เนี่ย บอกหื้อไหลมาตกในเวียงพ่องนะ ฮ้อน เพราะมันหนาไปไหน ตกเป้าฟ้าฮ้องขนาดนะ ดู ลมตึงฝนตึงลม โอ้ ตังเพ่บ่มีสักอย่าง ฮ้อนเลย บ่อย่างวัน อ๋อ นั่นเปิ้นว่าฝนตกมาทั่วฟ้าเนาะ เปิ้นว่าแต๊นี่เนาะ ลูกสบายดีแหละ เจ้า สบายดีโยมแม่ เจ้า เจ้า สาธุนะแม่นะ สุขภาพเน่อลูกเน่อ เจ้า สาธุแม่ บุญฮักษา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เจริญพร สาธุ โยมแม่จากไหนจ๊ะ ออกอากาศที่เจ็ดเดียวแล้วอะ เสียงดังฟัง สาธุ ทะเลตาหลวงนะ เจ้า อันนั้น เสียงดังฟังชัดก่อแม่ตังปุ้นนะ อันนี้เป๋นเบอร์โทรไหมล่ะ อันนี้เบอร์โทรตุ๊ลูกนะ บ่ใจ้เสน่ห์กาหลงนะ เจ้า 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 สาธุเด้อแม่ เจ้า สาธุแม่เน่อ บ่มีนะแม่นะ โอ้ สาธุ ตังปุ้น ตังปุ้นเสียงดังฟังชัดก่อโยมแม่ ชัดเจนดี ชัดเจนดีเนาะ เจ้า เจ้า สาธุแม่ โมทนาบุญเน่อแม่เน่อ บุญฮักษา เจ้า สาธุ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ เจริญพรโยมแม่เครือวาน มาจ้า แม่บัวเร็วบ้านกกไก่เด้อ อันนั้นไปเมมไว้ของแม่เครือวานน่ะ มาพอดู เจ้า สาธุแม่ แม่ก็บ่ได้โทร แม่ก็บ่ได้โทรหาจ้า แต่วันนี้นี่แม่ฟังทางแม่เต็มใจ๋แล้ว วันนี้เต็มปุ่มเลยแหละ นี่แม่เต็มใจ๋เน่อ ตั้งแต่เอาจังผ่อนไปผ่อนนี่แม่ก็ตึงไปโทรหาตุ๊ลุงเนาะ นั่นน่ะ เปิ้นแป๋งใจ๋ไก๋บ่ฮู้ ฟังจ้ะ อันนี้แม่ก็ฟัง แล้วก็แม่บ่ใค่โทรเนาะ อ๋อ แล้ววันนี้แม่เต็มใจ๋แก่ แม่โทรหา แม่ได้ยินแม่แก้วเนาะ แม่ยายแก้วโทรหา แม่ยายไข่หมูใส่ แม่ยายแก้วบอกแน่นแต๊กกับวันนี้ว่ะ แม่ อย่าใค่ขัดเนาะ เต็มใจ๋ใค่จ้ะ มันตั้งแต่นี่เนาะ แต่ละที่โทรหาเนี่ยเน่อ เจ้า สาธุแม่ สาธุ บุญฮักษาเน่อ เจ้า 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 อันหน้าโทรหาแถมใหม่เนาะ เจ้า สาธุแม่ สาธุ เจ้า สาธุ เจริญพร จริญพร แม่ปิดวิทยุก่อนเน่อ แม่ปิดวิทยุ เจริญพร ไหว้สาเจ้า โยมแม่หยังจ๊ะ โยมแม่ยายปี เจ้า วันนี้ออกรายการกันดู วันนี้ออกรายการ อันนี้แฟนคลับบ้านตั๋วเก่านะนี่ เดี๋ยวเปิ้น แม่นนั่งฟังอยู่เนี่ยน่ะ เดี๋ยวเปิ้นจะว่าโว้ยเนาะ ตึงไปแต๊น่ะ ไปวัดน่ะแม่ละอ่อนน่ะแม่เนาะ โอ้ มันตึงแม่น้อยๆ มันตึงหงเด้อน่ะเนาะ มันตึงไปวัด นำหน้า อันนำหน้าแม่ย่าเปิ้นน่ะ เออ นำหน้าแม่โตดีเนาะ จะได้คนหนึ่ง นำหน้าปุ้นเนาะ เอา นำหน้าปุ้นหนึ่ง ไอ้อันหยังก็ เอาอันสลุงแอมข้างเนี่ยน่ะ เออ สลุงแอมข้างเนี่ย อยู่ลายเนี่ยน่ะ อยู่ลายทหารน่ะ นั่งเติกเก้าเสา ตึงบ่ปัดคนเฮาน่ะ กั๋วเปิ้นหาย ตึงนั่งเติกเสาเนาะ เออ มันเม็ดแต่นั่นแกแต่เด้อดอก นั่นเนาะ นั่นเนาะ นี่น่ะ คนตี้หงมาเนาะ น่ะ เดี๋ยวเขาจะว่าไปบ่แต๊แนวแม่ยายปียืนยันนี่เนาะ ก็น่ากะ ยืนยันจะได้ก็มีแต่เอาอู้ความจริงไงเนาะ แม่นละ งั้นบ่าเดี่ยวเขาบ่ใค่จวนไปวัดไปวาน่ะ นะ อ่อนเดียวมันจะให้ไปน่ะทุลุก นั่นเนาะ หมดยุค รับลูกไหว รับลูกไหว แล้วก่อนนี่ โตดีนี่มือฟาดแล้วตะกร้ามไม่เพี้ย ลุกไปวัดนี่เหรอ เออ เปิ้นฮ้อง ก่อนโตอ้ายไป แม่ดอนก็ไปด้วยนะ เขาเป๋นวันตี้วันเสาร์นะ ไปฟังธรรม ไปฟังธรรม แม่คืน แม่คืนยังไปตี๋เผื่อกองปู๋จาปู้นน่ะดู ป้อหนานสมไปฮ้อง เดิ็กปันเดิ็กอะ ทุ่ม 2 ทุ่ม ป้อหนานสมไปฮ้อง จะได้เมมเบอร์อี่แม่ไว้ มันได้มีเบอร์กำเตี้ย เออ มีแหละ เออ จะได้เมมเบอร์อี่แม่ไว้ เมมเบอร์แม่ไว้อะ วันหน้า เฮาวันหยังก็ ตุ๊ พระมหาสมศักดิ์เปิ้นก็มีงานเนาะ วันตี้ 24 เนาะ เจ้า ทอดผ้าป่า ท่านี่แม่จะบอก อันฮอมหื้อแม่ แล้วแม่จะหื้อแม่ติ๋มโอนสตางค์ ได้แม่ ได้ เดี๋ยวค่อยว่ากั๋นนะแม่เนาะ แล้วก็พระอาจารย์ แถมพระอาจารย์จะฮับภัตรนะ ครับ มาแอ่วก่ะ เออ วันฮับภัตรก็มาแอ่ว เขาตึงมาบ้านปู้นนะ มาก่ะ ไปก่ะ แม่ก็จะฮอมก่ะว่ะ เออ ถ้ามันมีรถ ถ้ามันมีรถว่างก็ขึ้นมาด้วยเขา ถ้าบ่ว่างก็เกาะล้อมา เออเนาะ เจ้า สาธุนะแม่นะ เออ เขาตึงไป เนี่ย เขาตึงไปนะแม่เนาะ สาธุนะแม่เน้อ ไป เจ้า สาธุนะแม่นะ บุญฮักษา ไหว้สานะตุ๊ลุงเน้อ เจ้า บุญฮักษา อยู่ดีมีสุขนะแม่เน้อ เจ้า เจ้า อันนี้โยมแม่ยายปี หรือว่าแม่ยายจันนะ จากบ้านน้ำหลง บ้านเกิดอาตมาภาพเนี่ยนะ เปิ้นนะ อันเป๋นเอฟซีฟังอยู่นะ เป๋นเอฟซีฟังอยู่ตี้เสริมงามนะ วันนี้เอฟซีเสริมงามโทรมา แปลกหูไปหน่อย กู้เตี้ยนี่นะ ใค่มีตังเสริมงามโทรมา วันนี้มันลิงก์คลื่นสีขาวนะ มันไปแต๊วันนี้เนาะ ก็อนุโมทนากับผู้อำนวยการสถานีทุกๆ สถานีตี้ได้เชื่อมลิงก์สัญญาณ เชื่อมลิงก์ออกอากาศไปยังศรัทธาญาติโยมทั่วทุกสารทิศ หื้อได้รับฟังนะ ขอปี้น้องตังเจียงใหม่แหมสักสายได้ก่อฮานะ ปี้น้องตังเจียงใหม่ ตังเมืองป้าวมีก่อนะ วันตี้ 24 นี่จะไปจอมตอง วันตี้ 24 มิถุนาจะไปจอมตอง จะพดไปเมืองป้าวนะ แล้วก็จะลงมากาดหลวง จะมาพดมาหางดงเนาะ วันตี้ 24 นี่ คิวยังจะหลวด ศรัทธาญาติโยมเนาะ นะ ใผตี้อยู่ตังใด เดี๋ยวก็นะ จะหื้อแวบเข้าไปหากั๋นหยังก้า ก็ค่อยว่ากั๋นแหมกำนึ่งนะ อันนี้ก็ขอปี้น้องตังเจียงใหม่เน้อ 065 482 9719 นะ นี่เป๋นรายก๋านนะ ของท่านอาจ๋ารย์พระมหาสมชาติ แต่ว่าอาตมาภาพตุ๊ลุงนี่จัดรายก๋านแตนนะ จัดรายก๋านแตนเนาะ ก็ศรัทธาญาติโยมสาธุชนนะ ตี้ตั๊กตายกั๋นเข้ามาในตังเฟซตังไลน์ก็ดีนะ ก็ตั๊กตายกั๋นทุกท่านทุกคนเน้อ หื้อได้อยู่ดีมีสุขเหมือนกั๋นเนาะ สาธุ เจริญพร เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ ตาแก้ว กับแม่แดงดอยสะเก็ดเจ้า เจ้า ปี๋นี้ดอยสะเก็ดเป๋นเจ้าภาพเน้อ ตุ๊ลุงจะมาหล่อเตียนบ้านวัดตุ๊ลุงแดงเมื่อใดเหรอ วันตี้หยังก่อ กำหนดก๋านเปิ้น 20 ป๋าย 21 น่ะ แต่ตุ๊ลูกแทบบ่ได้ไปแม่ ช่วงนี้งานหนัก 21 หยัง 21 มิถุนาหรือว่ากรกฎา มิถุนาเนี่ยกะ เออ มันมาใจ้แม่ไป อันเขาขอไปร่อนดินแกบตี้เขาเอาแป๋งปุ๋ยใส่สวนเนาะ เขาขอไปร่อน คือเขากำ แม่ก็ไป ไปมาเถิงแม่ก็ มาเถิงแม่ก็เสียบปลั๊กวิทยุ เอ๊ะ เสียงนี้มันเสียงตุ๊ลุงเณรนี่หว่า มันคุ้นหูขนาดเลย แม่ก็ฟัง ฟังจ๋นมั่นใจ๋ว่าเป๋นลุงเณร อันลูกตุ๊ เจ้า สาธุแม่ สาธุ บ่ได้ก็ลุงเณร ลุงเณรนะแม่ มันยามเนาะ เจ้า เจ้า สาธุนะแม่นะ วันนี้ อันนี้ก็ถ้าได้เข้าไปแวบไปหานะแม่เน่อ เจ้า เจ้า ไหว้สา สาธุ เจ้า สาธุ บุญฮักษา โน่ สายตะกี้บ่ตันไปเหีย โอ้ เหลือเวลาแถม 1 นาที เวลาหมด หมดเวลา น่ะ ขอแถมหนึ่งสายสุดท้ายเนาะ สาธุ เจริญพร สาธุ สาธุ เสียงดังฟังชัดนะแม่เนาะ เจ้า แม่ อ๋อ เจ้า ฟังของฝายหินเนาะแม่เนาะ เจ้า ฟัง เจ้า เจ้า สาธุ แม่ สาธุ สาธุ เจริญพร สาธุ เจริญพร โอ้ สัญญาณบ่มีเนาะ เวลาหมด หมดเวลา น่ะ ขอยุติ น่ะ ก๋านประชาสัมพันธ์ ก๋านอู้ก๋านจ๋าไว้เพียงเต้าอี้ ขอเจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็